ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ ސައްލާ ޕްރޮގްރާމަކު މިރޭ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ގުފްތަގް. އަޅުގަނޑާ އެކުގަ ނިއުސްރޫމްގެ ފަރާތުން ފާތުން އަދި ނުޒޫ ބައިވެރިވާނެ. ސައްލާ މި ޕްރޮގްރާމަކީ ސީއެންއެމް ނިއުސްރޫމް ތެރޭގަ ފާއިތުވި ހަފްތާ ދުވަހުގެ ތެރޭގަ ހިނގާފައިވާ އެންމެ މުހިއްމު ކަންތައްތަކާ ގުޅޭ ގޮތުން މަޝްވަރާ ކޮށްލާ، ނޫސްވެރިންގެ މެދުގަ ހިޔާލު ތަފާތުވެ، އަދި ތަފާތުކޮށްލާ ބަދަލުކޮށްލާ މަށްޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް. ދެން މިރޭގެ ޕްރޮގްރާމުގައި އަޅުގަނޑުމެން ތިން މައުޟޫއަކަށް ބަލާލެވޭތޯ މަސައްކަތް ކުރާނަން. އެގޮތުން ފުރަތަމަ މައުޟޫއެއް ގޮތުގަ މިއޮތީ ރައީސް ނަޝީދު މިވަނީ ގައުމަށް އޮތް މަސްލަހަތު އޮތް އެންމެ ރަނގަޅު ގޮތަކީ ރައީސް ޔާމީނާ ރައީސް ނަޝީދާ އެކު ގުޅިގެން މަސައްކަތް ކުރުން ކަމަށް ވިދާޅުވެފަ. މިއަދު މިކަމާ ގުޅިގެން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓަކަށް އެންމެ ފުރަތަމަ ބަލާނީ. އެއަށްފަހު އަޅުގަނޑުމެން މިކަމާ ގުޅިގެން ސައްލާ ކޮށްލާނަން. ރައީސް ނަޝީދު ކުރެއްވި ޓުވީޓެއްގަ ވިދާޅުވީ، އެމަނިކުފާނުގެ ވިސްނުމަކީ ރާއްޖެ ސަލާމަތްކުރުން ކަމަށާ، އެކަމަށްޓަކާ އެމްޑީޕީއަށް މުޅިން އާ އިއްތިހާދެއް ބޭނުންވާ ކަމަށް ގަބޫލުކުރައްވާ ކަމަށް. އަދި އެ އިއްތިހާދު ވާންޖެހޭނީ އިންޑިއާ އައުޓް ނުގޮވާ، މިއުޒިކް ހަރާމް ނުކުރާ، ނަފްރަތުގެ ބިލަށް ތާއީދު ކުރާ، އަދި ކީރިތި ރަސޫލާޔާ އިސްލާމް ދީނަށް ފުރައްސާރަ ނުކުރާ އިއްތިހާދަކަށް ކަމަށް ނަޝީދު ވިދާޅުވި. ރައީސް ނަޝީދު ވިދާޅުވީ، ޕީޕީއެމްގާވެސް މިފަދަ ގިނަ ބަޔަކު ތިބޭ ކަމަށް ގަބޫލުކުރައްވާ ކަމަށާ، އެމްޑީޕީއާ ޕީޕީއެމްގެ ގިނަ ބަޔަކު ތިބޭނީ އެގޮތަށް ކަމަށް. ރައީސް ނަޝީދު މިފަދައިން ޓުވީޓް ކުރައްވާފައިވާއިރު، މެދުމިނުގެ ދީނީ ސިޔާސަތަށް އިދިކޮޅު ލީޑަރު ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ތާއީދު ކުރައްވާނަމަ، އެބޭފުޅާގެ އެހީއަށް އެދޭނެ ކަމަށް އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގެ ވަޓްސްއެޕް ގުރޫޕަށް ރައީސް ނަޝީދު ފޮނުވި މެސެޖެއްގަ އިއްޔެ ވަނީ ވިދާޅުވެފަ. އަދި އެމްޑީޕީ ތެރޭގާވެސް ހަރުކަށި ފިކުރު އޮތްކަން ފާހަގަކުރައްވާ ނަޝީދު ވަނީ، ހަރުކަށި ފިކުރު މީހުން އަންނަނީ ރާއްޖޭގަ ހަނގުރާމައެއް ކުރުމަށް ތައްޔާރުވަމުން ކަމަށް ބުނެފަ. އަދި އެމެރިކާގެ ސިފައިން އަފްޣާނިސްތާނުން ފައިބާ، އެތަނަށް ޠާލިބާނުން ދިޔުމުން އެކޮޅާ މިކޮޅު މާ ގުޅޭނެ ކަމަށާ، ރާއްޖޭގަ އެ ފިކުރުގެ 1000 މީހުން އެބަ އުޅޭ ކަމަށް ވިދާޅުވި. މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހީމް މުޙައްމަދު ޞާލިޙާ ދެބޭފުޅުން ދޭތެރޭ ފިކުރީ ހިޔާލު ތަފާތުވުންތައް ހުރި ކަމަށް ވިދާޅުވެ، ރައީސް ޞާލިޙާއެކު އިތުރަށް މަސައްކަތް ކުރެވެން ނެތް ކަމަށްވެސް ރައީސް ނަޝީދު ވަނީ ވިދާޅުވެފަ. ފަހަކަށް އައިސް ރައީސް ޞާލިޙާ ރައީސް ނަޝީދާ ދެބޭފުޅުންގެ މެދުގަ ވަނީ އެކި ކަންތައްތަކުގަ ހިޔާލު ތަފާތުވެފަ. ސަރުކާރުގެ ބައެއް ނިންމުންތަކަށް ރައީސް ނަޝީދު ގެންދަވަނީ ފާޅުގަ ފާޑު ކިޔުއްވަމުން. ޚާއްޞަކޮށް ނަޝީދު އަވަހާރަކޮށްލަން ދިން ޓެރަރިސްޓް ހަމަލާގެ ތަހުގީގު ކުރިއަށްގެންދާ ގޮތާމެދު ހިތްޕުޅު ހަމަޖެހިވަޑައިނުގެން ނަޝީދު ވަނީ ފަހަކަށް އައިސް ވާހަކަ ދައްކަވާފަ. ދެންމެ އަޅުގަނޑުމެން މި ގެނެސްދިނީ، ގައުމުގެ މަސްލަހަތު އެންމެ ރަނގަޅު ގޮތަކީ ރައީސް ޔާމީނާ އަދި ރައީސް ނަޝީދު ގުޅިގެން މަސައްކަތް ކުރެވުން ކަމަށް އެމްޑީޕީގެ ރައީސް މުޙައްމަދު ނަޝީދު ވިދާޅުވެފައިވަނީ. ދެން ރައީސް ނަޝީދު މިހެން ވިދާޅުވެފައިވާއިރުގަ ހަމަ އިދިކޮޅު ކޯލިޝަންގެ އިސްވެރި ގޮތުގަ ހުންނެވި ބޭފުޅަކީ ވެސް ރައީސް ޔާމީންކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ފާތުން ކިހިނެއް މިކަމުގައި ދެކެނީ؟ ދެން ރައީސް ޔާމީން މި ވިދާޅުވާ ފަދަ ކޯލިޝަނެއް ރައީސް ޔާމީނާ އަދި ރައީސް ނަޝީދު ހެއްދެވުންތޯ ގައުމަށް އެންމެ މަސްލަހަތު ހުރި ނޫނީ އެންމެ ފައިދާހުރި ގޮތަކަށް ވެގެންދާނެ؟ މިހާރު މި ފުރަތަމަ އަސްލު ހަގީގަތުގަ ކީއްވެގެންތޯ ކޯލިޝަން ހެދުމަށް ދިމާ ދާންވީ އަޅުގަނޑު ބަލާލަން ބޭނުންވަނީ. އައި މިހާރުގެ ސަރުކާރަކީ މި ރައީސް ނަޝީދު އެންމެ ބޮޑަށް ބޭނުންވެގެން ރައީސް ނަޝީދުގެ ޕާޓީ އިސްވެ އޮވެ ގެނެސްފައި ސަރުކާރެއް. ހަމަ އޭރު ރައީސް ޔާމީނާއެކު މަސައްކަތް ނުކުރަން ވެގެން، އަމިއްލަ ކުރިމަތި ނުލެވޭތީވެ އެމަނިކުފާނާ އިދިކޮޅަށް ނިކުންނެވި މި ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށް އެ ފުރުސަތު ދީވިގެން ކަމުގަ ވީނަމަވެސް، ރައީސް މި ޔާމީނާ ދެކޮޅަށް ނިކުންނެވި. އެއީ އޭރުގަ ގައުމުގަ ހުރި ބޮޑެތި މައްސަލަތަކަކީ ރައީސް ޔާމީންގެ ފަރާތުން އަންނަ މައްސަލަތަކެއް ކަމަށް ވިދާޅުވެ، މި އަޅުމެން ހަނދާން ހުންނާނެ ކަންނޭނގެ އެމަނިކުފާނު ވިދާޅުވި، 300އަށްވުރެ ގިނަ ދުވަހު ޖަލުގަ އޮންނެވުމަށްފަހު ނިކުމެވަޑައިގެން ދެއްވި ސްޕީޗެއްގަވެސް، 50 ރަށާ އަނެއް މި ކަނޑިއަލި ދޯންޏެއް ފޫރާ، ނޫޓާ، 500 ނޫޓާ، ފަސްވަތަށް އެޅޭ ވަރުގެ ނޫޓާ، މި ހުރިހާ އެއްޗެއް ވައްކަން ކުރި މީހެކޭ ރައީސް ޔާމީންއަކީ. ހަމަ މި ޖެހޭކަށް ބޭނުމެއް ނޫނޭ އެ ހައްދަވާ ދޮގެއްގަ. މިގޮތަށް ވިދާޅުވި ބޭފުޅަކު މިހާ އަވަހަށް ނޫނީ ހަމަ ވެރިކަމަށް ވަޑައިގެން އެ ބޭފުޅާ ބޭނުންވާ ކަންތައްތައް ނުވީމަ، ދެން މި ބަދަލު ކުރަން އުޅޭ ބަދަލު ކުރުން އަޅުގަނޑަށް މި ފުރަތަމަވެސް ހަމަ މި ބަލާ ނުގެނެވޭ ނޫނީ މި ގަބޫލު ކުރަން ދަތިވެގެން މި އުޅެނީ. ދެން މިފަދަ ބޭފުޅަކާއެކު މަސައްކަތް ކުރައްވަން މި ކުރެއްވިދާނެތޯ ތި އުފެދޭ ސުވާލަކީ ނެތްތޯ؟ ދެން މި ކަންތައްތަކަށް ބަލާއިރު އަޅުގަނޑަކަށް ހަމަ އެއްވެސް ވަރަކަށް ހިއެއް ނުވޭ މިފަދަ ބޭފުޅެއް ކޮރަޕްޝަނާ މި ހުރިހާ ކަމެއް ހުރި ބޭފުޅަކާއެކު މަސައްކަތް ކުރައްވަން ފުރަތަމަ ކަމަކަށް ކުރެވިދާނެތޯ އެ ބުނާ ބައި އެއްފަރާތްކޮށްފަ ފުރަތަމަ ކަމަކަށް ކީއްވެގެންތޯ އެމަނިކުފާނު މަސައްކަތް ކުރައްވަން މަސައްކަތް ކުރައްވަންވީވެސް. އެމްއެމްޕީއާރްސީގެ މައްސަލައަކީ އެމަނިކުފާނު އެންމެ ނަފްރަތު ކުރައްވާ އެއްކަމެއްގެ ގޮތުގަ އެއްކަމެއް، އެމްއެމްޕީއާރްސީގެ މައްސަލައިގަ ލީޑަރެއްގެ ގޮތުގަ ހަމަ ގައިމުވެސް ރައީސް ނަޝީދު ވެސް ހަމަ އެމްޑީޕީގެ ގިނަ ފަރާތްތަކުން ބުނަމުން މިދަނީ ރައީސް ޔާމީން ހުންނެވީސް. އޭގެ ހުކުމެއް މިހާރުވެސް 5 އަހަރުގެ ޖަލު ހުކުމެއް ތަންފީޒު ކުރައްވަމުންދާ ބޭފުޅަކާ އެކީ ކޯލިޝަން ހައްދަވާ ވާހަކަ މި ދައްކަވަނީ. ހަމަ އަޅުގަނޑަކަށް އެއްވެސް ހާލެއްގަ މީތި ދެކޮޅެއް ނުޖެހޭ، ދެކޮޅު ނުޖެހޭ ހާލަތުގަ އަޅުގަނޑަކަށް މި ހާލަތުގަ ބުނެވޭކަށް ނެތް މި ދެ ފަރާތް ގުޅިގެން މި މަސައްކަތް ކުރެވިދާނެތޯ ނޫނީ މަސައްކަތް ކުރަން ކުރާ މަސައްކަތް ކާމިޔާބު ވެދާނެކޭ. ދެން އެ ފާހަގަ ކުރަނީ ބަރުލަމާނީ ނިޒާމަށް އެއްއިރެއްގަ ރައީސް ޔާމީން ތާއީދު ކުރައްވާފަ އޮންނެވީތީ ތިމަންނަ ޔަގީންކަން އެބަހުއްޓޭ ރައީސް ޔާމީނާއެކު މަސައްކަތް ކުރެވިދާނެ ކަމަށް. މިހާރު ސިޔާސީ މަޝްރަހު ބަދަލުވެގެން ގޮއްސަ އޮތްގޮތަށް ބަލާއިރުގަ ބަރުލަމާނީ ނިޒާމް އެއްއިރެއްގަ ތާއީދު ކުރެއްވި ނިޒާމެއް. އެހެން ނަމަވެސް މި ޕީޕީއެމުން ހަމަ ފާޅުކަން ބޮޑު ގޮތެއްގަ މި ހުރިހާ ވާހަކަތަކަށް ފަހުގަސް އެބަ ވިދާޅުވޭ ރައީސް ޔާމީނު ޖެހެނީ ރިޔާސީ އިންތިހާބުގަ 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބުގަ ވާދަ ކުރައްވައިގެން ރައީސް ކަމަށް ހޮވިވަޑައިގަންނަވާށޭ. ހަމަ ގައިމުވެސް ރައީސް ނަޝީދާ ގުޅިވަޑައިގެންފަ ވީ ކަމުގަ ވީނަމަ، ރައީސް ނަޝީދު މި ބޭނުންވަނީ ރިޔާސީ އިންތިހާބުގަ ވާދަ ކުރައްވަން ބަރުލަމާނީ ނިޒާމުގަ ބޮޑުވަޒީރެއްގެ މަގާމުގަ ހުންނަވަން. އެހެންވެއްޖެއްޔާ މިކަމުން ކޮބާތޯ އެ ރައީސް ޔާމީންނަށް އޮތް ފައިދާއަކީ؟ ހަމަ ގައިމުވެސް ރައީސް ޔާމީން ވެސް އެންމެ ބޮޑަށް ބޭނުންވާނީ ނޫނީ ޕީޕީއެމް ވެސް އެންމެ ބޮޑަށް ބޭނުންވާނީ ރައީސް ޔާމީނަށް ފައިދާވާނެ ކަހަލަ ގޮތަކަށް ނޫނީ އެ ޕާޓީއަށް ފައިދާވާނެ ކަހަލަ ގޮތަކަށް މި ވެރިކަން އައުން ކަންނޭނގެ ބޭނުންވާނެ. ކޮންމެ ގޮތެއް ވީ ކަމުގަ ވީނަމަވެސް ވެރިކަމަށް އަންނަ ވަރަށް މުހިއްމު ފުރުސަތެއް ވެސް މެ. މިސާލަކަށް މި ރައީސް ނަޝީދާ ކޯލިޝަން ހައްދަވާ ކަމުގަ ވާނަމަ ފުރުސަތު އެބަ 5 އަހަރުގެ ޖަލު ހުކުމުން މިނިވަން ވަޑައިގަންނަވަން. އަދި އެމަނިކުފާނަކީ 5 އަހަރުގެ ޖަލު ހުކުމް ފިޔަވާ އޭގެ އިތުރުން ވެސް އިތުރު މި ދައުވާތަކެއް ވެސް އެމަނިކުފާނުގެ މައްޗަށް އޮތް ބޭފުޅެއް. އެހެންވެއްޖިއްޔާމު ވަރަށް ފަސޭހަ ގޮތެއް އެހެންނޫންތޯ މި ހަމަ ކޯލިޝަން ހަދައިގެން އޭގެން މިންޖުވެވަޑައިގެން ހަމަ މި 2023 ވަނަ އަހަރުގަ ކޯލިޝަން ހަދައިގެން އެކީގަ މަސައްކަތް ކުރުމަކީ. އެހެންނަމަވެސް މި އެގޮތަށް މަސައްކަތް ކުރައްވާނެ ކަމާމެދު އަޅުގަނޑަކަށް ހަމަ މި ގަބޫލެއް ނުކުރެވޭ. އެއީ ރައީސް ޔާމީންއަކީ އަބަދުވެސް މި ވިދާޅުވާ ބޭފުޅެއް ރައީސް ނަޝީދު މި ގައުމަށް މި ވަރަށް ބޮޑަށް ރައީސް ނަޝީދަކީ ގައުމު ހިޔާނާތްތެރިވާ ބޭފުޅެއްގެ ގޮތުގަ. އަނެއްކާ ރައީސް ނަޝީދު މި ވިދާޅުވަނީ ރައީސް ޔާމީނަކީ ގައުމަށް ހިޔާނާތްތެރިވާ ބޭފުޅެއް. ހަމަ މި ދެ ކަންތަކަށް ބަލާއިރު އަޅުގަނޑަށް ހަމަ ގަބޫލެއް ނުކުރެވޭ ދެ މީހުންނަށް އެކީގަ މި މަސައްކަތް ކުރެވިދާނެ ކަމަށް ކޯލިޝަން ހަދައިގެން. ނުޒޫ، ބޮޑަށް މި ފާތުން މި ފާހަގަކުރައްވަނީ މިސާލަކަށް ރައީސް ޔާމީނާ ރައީސް ނަޝީދާ ކޯލިޝަން ހެއްދެވީމަ އެބޭފުޅުންނަށް ވެރިކަމަށް ވަޑައިގަންނަން ފަސޭހަވެދާނެ. އެހެން ނަމަވެސް މީގެ ކުރިން ވެސް ދެބޭފުޅުންނަކީ ވަރަށް ހިޔާލު ތަފާތު ދެބޭފުޅުންނެއް. ދެން ކިހިނެއްތޯ ނުޒޫ މިކަމުގަ ދެކެނީ؟ ހަމަ ގައުމަށް މަސްލަހަތު އޮތް ނޫނީ ގައުމަށް އެންމެ ރަނގަޅު ގޮތަކީ ރައީސް ޔާމީނާ ރައީސް ނަޝީދާ އެއްކޮށް މަސައްކަތް ކުރެއްވުން ކަމަށް ނުޒޫ ގަބޫލު ކުރައްވަންތޯ؟ ރައީސް ޔާމީނާ ރައީސް ނަޝީދަކީ ވަރަށް ހިޔާލު ތަފާތު ދެ ބޭފުޅުން. ދެން އެއާއެކު އަޅުގަނޑުމެން ރާއްޖޭގެ ސިޔާސީ ތާރީހަށް ބަލާލުމުން ވެސް އެބަ ފެނިގެންދޭ ހިޔާލު ތަފާތުކޮށް ހުރި ބޭބޭފުޅުން ވެސް އެބަހުރި އެކީގަ ކޯލިޝަންގަ މަސައްކަތް ކުރައްވާފަ. އޭގެ ވަރަށް ބޮޑު މިސާލެއް ކަންނޭނގެ ރައީސް ނަޝީދާ ރައީސް މައުމޫނާ އެކުގަ ފެނިގެންދިޔަ. އެއީ އެ ދެބޭފުޅުންނަކީ ރާއްޖޭގެ ސިޔާސީ ދާއިރާ ފެށުމުގެ އެންމެ އިދިކޮޅަށް ތިބެ ދެ ލީޑަރުން ކަންނޭނގެ. އެހެންވީމަ އެ ދެބޭފުޅުން އެކުގަ ފެނިގެން ދިޔައިރު، ރައީސް ނަޝީދާ ރައީސް ޔާމީނާ އެކުގަ ފެނިގެން ނުދާންވީ ސަބަބެއް އަޅުގަނޑަކަށް ނުވިސްނޭ. ދެން ބަރުލަމާނީގެ ވާހަކަ. މި ފުރަތަމަ ސިޔާސީ ޕާޓީތަކާ ހުރިހާ ނިޒާމުތަކެއް ތައާރަފްވެގެން އައިރުގަ، މި ބަރުލަމާނީ ނިޒާމަށް ތާއީދު ކުރެއްވީ ރައީސް ޔާމީނާ ރައީސް ނަޝީދާ އެހެން ހުރިހާ ބޭފުޅުންނާ ދެކޮޅަށް. ވީއިރުގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރައީސް ޔާމީން އަދިވެސް ހުންނަވާނީ އެ ފިކުރުގަ، އެ ފިކުރު ކޮންމެވެސް ހިސާބެއްގަ ހުންނަވާނެ. އެބޭފުޅާ ބޭނުންވާނެ އެ ފިކުރު ކުރިއަށް ނެރެން. ދެން މިހާރު ޕާޓީން އެބަ ބުނޭ ބަރުލަމާނީއަށް ތާއީދެއް ނުކުރާނެޔޭ. އެކަމަކު މިހާތަނަށް ރައީސް ޔާމީންގެ ފަރާތުން ސީދާ އެއްވެސް ކޮމެންޓެއް އަޅުގަނޑުމެންނަކަށް ލިބިފައެއް ނެތް ކަންނޭނގެ. ދެން އެކަމަކުވެސް ޕާޓީގެ އިސް ބޭފުޅުން އެބަ ބުނޭ ބަރުލަމާނީއަށް ތާއީދު ނުކުރައްވާނެ. އެކަމަކު އަޅުގަނޑަށް ހީވާ ގޮތުގަ އަނެއް ޕާޓީ އިސް ބޭފުޅުން ބޭނުންވާ ގޮތާ އަދި ރައީސް ޔާމީން ބޭނުންވާ ގޮތާ ވެސް ތަފާތު ވެދާނެ ކަންނޭނގެ. އެ ބޭފުޅުން ރައީސް ޔާމީންގެ ފަރާތުން ވާހަކަފުޅު ދެއްކި ނަމަވެސް، ރައީސް ޔާމީން ބޭނުންވަނީ ހަމަ ބަރުލަމާނީ ނިޒާމަކަށް ކަމަށް ވެސް ވެދާނެ. ދެން އަނެއްކޮޅަށް ބަލާއިރުގަ އަޅުގަނޑު ފެންނަނީ ރައީސް ޔާމީން ޖަލުން މިނިވަން ކުރާ ވާހަކަ މި ދައްކަނީ. ޕީޕީއެމްގެ މުޒާހަރާތައް މި އޮންނަނީ ކޮންމެ މުޒާހަރާއެއްގަ ވެސް އެއްވާހަކައެއް މި ދައްކަނީ. ވީއިރު އަޅުގަނޑަށް ފެންނަނީ ޕީޕީއެމްއަށް ވެސް ވަރަށް ލިބިގެންދިޔަ ވަރަށް ފަހި ފުރުސަތެއްގެ ގޮތުގަ ރައީސް ޔާމީން މިނިވަން ކުރަން. އެބޭފުޅުން މި ފުރުސަތު ނުނަންގަވާނެ ކަމާމެދު ވަރަށް ބޮޑަށް ޝައްކު. އަޅުގަނޑު އެކަންޏެއް ނޫން، ވަރަށް ގިނަ ބަޔަކު އެހެން ބުނަމުން އެބައާދޭ. އެއީ ކޮންމެ ގޮތެއް ވީ ނަމަވެސް ރައީސް ޔާމީން ރައީސް ނަޝީދާއެކު ކޯލިޝަން ހައްދަވައިފި ނަމަ، މި ޖަލު ހުކުމުން އެބަ ސަލާމަތްވޭ. މި އެތައް ދައުވާތަކަކުން އެބަ ސަލާމަތްވޭ. މި ސިޔާސީ ތާރީހުން ހެކިދޭ ކަންކަން ކޯލިޝަން ހަދާ ހިސާބުން ނޫނީ ކޮޅު ބަދަލު ކުރާ ހިސާބުން އެމީހަކަށް ކޮށްފަ ހުންނަ ދައުވާތައް ފޮހެވިގެންދާ ނޫނީ ޖަލު ހުކުމްތަކުން މިންޖުވާ ކަހަލަ ތަންތަން އެބަ ފެނިގެންދޭ. ވީއިރު އަޅުގަނޑަށް ހަމަ ފެންނަނީ ކުރިއަށް އޮތް ތަނުގަ ރައީސް ޔާމީނާ ރައީސް ނަޝީދާ އެކުގަ ފެނިގެން ދާނެ ކަމަށް. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް ރައީސް ސޯލިހްގެ ފިކުރަށް މިހާރު ރައީސް ނަޝީދު ހުންނެވީ ރައީސް ސޯލިހްގެ ފިކުރަކަށް ނޫން. ރައީސް ސޯލިހް ބޮޑަށް ގިނަ ބަޔަކު ބުނާ ގޮތުން ނަމަ، ރައީސް ސޯލިހް ބޭނުމެއް ނުވޭ ބަރުލަމާނީ ނިޒާމަކަށް ދާކަށް. އެކަމަކު ރައީސް ނަޝީދު އެބަ ބޭނުންވޭ ބަރުލަމާނީ ނިޒާމަކަށް ދާން. އަދި މި ދެ ކޯޅުން މި ފެށުނީ ވެސް މިހާ ހިސާބުން ކަމަށް ބައެއް ބަޔަކު ބުނޭ. އެހެން ކަމަށްވާނަމަ، ރައީސް ނަޝީދު ކުރިއަށް ދާން ބޭނުންވެވަޑައިގަންނަވާނަމަ، ސިޔާސީ ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވެވަޑައިގަންނަވާނަމަ، ރައީސް ޞާލިޙް އެބަވޭ ހުރަހަކަށް. އެ ހުރަސް ނައްތާލަން އެބަ ޖެހޭ. އެހެން ކަމަށް ވާނަމަ، ރައީސް ނަޝީދަށް ދެން އޮތް އިތުރު ގޮތަކީ ވެސް ރައީސް ޔާމީނާއެކު މަސައްކަތް ކުރުން ކަންނޭ އަޅުގަނޑަށް ފެންނަނީ. އެކަމު އަޅުގަނޑު ހަމަ މީގަ މި ފާހަގަކުރާ ޕޮއިންޓަކީ މިސާލަކަށް، މި ނުޒޫ ދެން ފާހަގަކުރި ދެތިން ހަތަރު ޕޮއިންޓަކަށް އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް، މި ރައީސް ޔާމީންއަކީ މީގެ ކުރިން އަނެއް މި ރައީސް މައުމޫނާއެކުގަ ވެސް ރައީސް ނަޝީދު މަސައްކަތް ކުރެއްވީ ނޫންތޯއޭ؟ ދެން ކީއްވެގެންތޯ މިހާރު ރައީސް ޔާމީންއާ ރައީސް ނަޝީދާއެކު މަސައްކަތް ކުރެއްވީ؟ ފުރަތަމަ ކަމަކަށް ރައީސް ޔާމީންއާ ރައީސް ނަޝީދާ އެ ގުޅުމާ އަދި ރައީސް ޔާމީން، އަނެއް ރައީސް މައުމޫންއާ ރައީސް ނަޝީދާ އެ ގުޅުމާ ވެސް ވަރަށް ތަފާތު. މި ކޯލިޝަން ހަދައިގެން، މި އައި ތެދެއް އައުމަށްފަހުގަ ސަރުކާރުގެ ތެރެއިން ކޯލިޝަންގައި ތިއްބެވިއިރުގަ ކޮން މަންޒަރެއްތޯ އަޅުމެންނަށް ފެނިގެން ދިޔައީ؟ މި ފެންނަނީ، މިހާރު ހަމަ ކޯލިޝަން ތެރޭގަ ތިއްބަވާ، އެކަކު އަނެކަކަށް ބަހުގެ ހަމަލާތައް ދެމުން މިދަނީ. އެހެންމަ އެއީ އެންމެ ސަކްސެސްއެއް ނޫނެއް ނޫންތޯ؟ އެ ކޯލިޝަން ހަދައިގެން އައިކަމުގަ ވީނަމަވެސް ކޮބާތޯ އޭގެން ރައްޔިތުންނަށް ކުރާ ފައިދާއަކީ؟ މި ދެބޭފުޅުން ހަމައެކަނި މި ރިޔާސީ އިންތިހާބަކަށް އަންނަން، މި ކޯލިޝަނެއް ހަދައިގެން، ދެން ވެރިކަމަށް ހޮވުމަށްފަހުގަ، އަނެއްކާވެސް ދެބޭފުޅުންގެ ތަޅާފޮޅުން އޭގެ ތެރެއިން ފެނިގެން ދާކަމުގަ ވާނަމަ. އެހެންމަ އެއީ އެންމެ ހަރުދަނާ ގޮތެއްގައި ދެމީހުންގެ މަސައްކަތްތަކެއް އެ ސަރުކާރުގެ ތެރެއިން ފެނިގެން ނުދަނީ ނޫންތޯ؟ މިސާލަކަށް ރައީސް މައުމޫނާ ރައީސް ނަޝީދުގެ ތަޅާފޮޅުންތައް އަޅުމެންނަށް އެބަ ފެނޭ ޓުވިޓާއިން. ވަރަށް ގިނަ ކަންތައްތަކުގަ ހިޔާލު ތަފާތުވޭ އެބަ މިހާރުވެސް. ހަމަ އެހެން ނަމަވެސް އޭރުގަ ރިޔާސީ އިންތިހާބުގަ ވާދަ ކުރެއްވިއިރު ހަމަ ވަރަށް އެކުވެރިކޮށް ފެނިގެންދިޔަ. މީ އަޅުމެންނަށް ސިޔާސީ މަޝްރަހުގަ ފެންނަ ބޮޑެތި ހަގީގަތްތަކުގެ ވާހަކަ މި ދައްކަނީ. ހަމަ މާދަމާ ވެސް އަނެއްކާ ރައީސް ޔާމީންއާއެކު ކޯލިޝަން ހައްދަވާފަ މިހާރު އެކަން އެ ކުރައްވާނީ ކުރެއްވިޔަސް ވެސް މާދަމާ ކޯލިޝަން ހައްދަވާފަ ރިޔާސީ އިންތިހާބަކާ ހިސާބަށް ދިޔަސް ދާނީ ހަމަ ގައިމުވެސް ސިޔާސީ ގޮތުން އެމީހަކަށް އޮންނަ ފައިދާއެއް ލިބިގަތުމަށްޓަކާ އެކަންޏެއް. އެއަށްފަހުގަ އެ ވެރިކަން ލިބުމާ ހަމައިން އޭތި ހަމަ ބަދަލުވާނެ. އޭރުން ދެން އަނެއްކާވެސް އޭގެ މި ހުރިހާ ތުރާލެއް ނޫނީ ހުރިހާ ދަތިތަކަމެއް މި ކުރިމަތި ވަނީ އެއްކަލަ ރައްޔިތު މީހާއަށޭ. ވޯޓު ދިން މީހާގެ ވޯޓު މި ބޭކާރުވެގެން ދަނީ، ގައުމަށް ކޮށްދެވޭ ކަމެއް ނޯވޭ، ސަރުކާރުގެ ތެރެއިން އަނެއްކާވެސް ހިތްހަމަނުޖެހިގެން އަނެއްކާވެސް އަނެއް އިންތިހާބެއް ބާއްވަންވީ. މިފަދަ ކަންތައްތަކެއް ފެނިގެން ދާނެ. އެއީ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު މީގެ ތެރޭގަ ފާހަގަކޮށްލަން ބޭނުން. ހަމަ އެއީ އެންމެ ސަކްސެސް ގޮތަކަށް ނޫނީ އެންމެ ރަނގަޅު ގޮތެއް ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނެޔޭ. މި ތަޅާފޮޅުންގަނޑެއް އޭގެ ތެރެއިން ފެނިގެން ގޮސް އަނެއްކާވެސް މި ދެބަސްވުންތަކެއް އޭގެ ތެރެއިން ހިމެނޭ ކަމުގަ ވާނަމަ އޭގެ ހަގީގަތަށް އަޅުގަނޑަށް މިހާރު މި ފެންނަނީ ސަރުކާރުގެ ތެރެ. ދެން އަނެއް ކަމަކަށް ބަލާ ކަމުގަ ވާނަމަ، މި ބަރުލަމާނީ ނިޒާމަކަށް މި ރައީސް ޔާމީން ތާއީދު ކުރައްވުން. ބަރުލަމާނީ ނިޒާމަކަށް ތާއީދު ކުރައްވާ ކުރެއްވުމަށް ބަލާ އިރުގަ، އެމަނިކުފާނު ބަރުލަމާނީ ނިޒާމަކަށް ތާއީދު ނުކުރައްވާނެކޭ އަޅުގަނޑެއް ވިދާޅެއް ނުވަން. އަޅުގަނޑު މި ވިދާޅުވަނީ ބަރުލަމާނީ ނިޒާމަކަށް ތާއީދު ކުރެއްވި ކަމުގަ ވީ ނަމަވެސް މީގަ މި އުފެދޭ ސުވާލަކީ ރައީސް ނަޝީދާ ރައީސް ޔާމީންއާއެކު މަސައްކަތް ކޮށްފާނެތޯ؟ އޭގަ އަޅުގަނޑަށް ދެބަސްވާން މިޖެހޭ ތަންކޮޅަކީ ބަރުލަމާނީ ނިޒާމަކަށް ރައީސް ޔާމީން މިއަދުވެސް ތާއީދު ކުރައްވާފާނެ. އަދި ޕީޕީއެމްގެ ފަރާތުން ވެސް ތާއީދު ކުރައްވާފާނެ. އެހެންނަމަވެސް އެބޭފުޅުން ކީއްވެގެންތޯ އިތުރު ބަޔަކާއެކު އެ ކޯލިޝަން ހަދަންވީކީ؟ އެބޭފުޅުން ހަމަ ޕީޕީއެމްގެ ތެރޭގަ އެބަ ތިއްބެވި އެ ބަރުލަމާނީ ނިޒާމަކަށް މިސާލަކަށް، ރިޔާސީ މި އިންތިހާބަކުން އެކަން ކާމިޔާބު ކުރެގެން ގޮސް، އޭގެ ތެރޭގަ މިހާރު މިސާލަކަށް މި ސަރުކާރުގަ މިއޮތީ ރިޔާސީ އިންތިހާބެއްގެ ތެރެއިން އައިސް އެހެންނަމަވެސް 2021 ވަނަ އަހަރު ނިމުމުގެ ކުރިން އެބައޮތް މެނިފެސްޓޯގަ ލިޔެފަ، މި ނިޒާމް ބަދަލު ކުރަން ޖެހޭނެ ކަމަށް، ބޮޑުވަޒީރެއްގެ ކަން އޭތި ބަދަލު ކުރަން ޖެހޭނެ ކަމަށް އެގޮތަށް އެބަ މެނިފެސްޓޯގަ ލިޔެފަ. އެހެންމަ މީގެ ތެރެއިން ކުރާ ކަންތައްތަކެއްގެ ގޮތުގަ އަޅުމެންނަށް މިހާރު އެމްޑީޕީ ތެރޭ މި ފެނިގެންދަނީ. މީކީ އިއްޔެކު މިއަދަކު ރައީސް ނަޝީދު ދައްކަވާ ވާހަކައެއް ނޫން. ފުރަތަމަ ކަމަކަށް މެނިފެސްޓޯގަ ލިޔެފައިން އެއްޗެއް މި އެއްޗަކީ. މެނިފެސްޓޯތޯ ނޫނީ އާއްމު އެގްރީމަންޓްތޯ ކޯލިޝަންގެ؟ މި އަނެއް މުޅި މެނިފެސްޓޯގަ 2018 ވަނަ އަހަރު ރައްޔިތުންނާ ހިސާބަށް ގެނައި މުޅި މެނިފެސްޓޯގަ ލިޔެފައިން އެއްޗެކޭ މި މި 2021 ވަނަ އަހަރުގެ ފަހުކޮޅު ނޫނީ ކުރީކޮޅުގެ ތެރޭގަ މި ވެރިކަމުގެ ނިޒާމް ބަދަލު ކުރަން ޖެހޭނެ. އެހެންމަ އެކަން މިހާރު ރައީސް ސޯލިހު ނުކުރައްވާތީ އެ މައްސަލަތައް މިހާރު ޖެހިގެން މިއުޅެނީކީ. މި އެންމެ ފަހުން ކްލަބް ހައުސްގަ ރައީސް މި ނިޒާމް ބަދަލު ކުރާ ވާހަކަ ދެއްކެވުމާއެކު އަޅުގަނޑު ހިތަށް އަރަނީ، ކޮންމެސް ބޭފުޅަކު އެއްސެވި ވަރަށް ބޮޑު ޝޮކެއްގެ ގޮތުގަ، ވަރަށް ބޮޑު ޝޮކެކޭ ތި ދެއްވީ ނިޒާމް ބަދަލުކޮށް ނޫނީ އަންނަ ރިޔާސީ އިންތިހާބަކަށް މި ކުރިމަތިލައްވާކަން ތި އިއުލާން ކުރެއްވި. އެހެންނަމަވެސް އެމަނިކުފާނު އެ ދުވަހު ވެސް ވިދާޅުވި، ހައިރާންވާންވީ ކަމެއް ނޫނޭ، މި އަލަށް ދައްކަވާ ވާހަކައެއް ނޫނޭ. ހަމަ އޭތި އަޅުގަނޑަށް ހީވަނީ އެ ދުވަހު ވެސް އެ ފާހަގަ ކުރައްވަނީ މި ލިޔެވިފައިން އެއްޗެކޭ. އެހެންނަމަވެސް އަދިވެސް މިހާރު އަދިވެސް އޮތީ ދެލިގަނޑެއްގެ ގޮތުގަ އޭތި. އޭތި ތަންފީޒު ނުކުރެވިގެން އޭތި ބަދަލު ކުރަން ރައީސް ނަޝީދު މި މަސައްކަތް ކުރައްވަނީ. އެހެންމަ އަދި އެހެމަ ރައީސް ޔާމީނަށް ވެސް އެއްކަލަ ފުރުސަތު އެބަހުއްޓޭ، ޕީޕީއެމް ވެސް ފުރުސަތު އެބަހުއްޓޭ، މާދަމާ ވެސް 2023 ވަނަ އަހަރެއްގަ ވާދަކޮށް، ރައީސް ޔާމީނާއެކު ވާދަކޮށް، ވެރިކަމަށް އައުމަށްފަހު ގާނޫނު އަސާސީން އޭތި ބަދަލުކޮށްގެން ނޫނީ ނިޒާމް ބަދަލުކޮށްގެން އޭގެ ތެރެއިން ބޮޑުވަޒީރަކު ހޮވުން. އޭރުން އެބޭފުޅުންނަކަށް އެ ދެބައި އަޅާކަށް ނުޖެހޭނެ އެ ޕާޓީއަކަށް، އެ ޕާޓީގެ ތެރެއިން ބޭނުންފުޅުވާ ބޭފުޅަކަށް ބޮޑުވަޒީރުކަން ދެއްވިދާނެ. އެހެމަ އެކަމުގެ މަސައްކަތް ދެން އެބޭފުޅުންނަށް ކުރެވެން އޮއްވަ ކީއްވެގެންތޯ އެހެން ޕާޓީއަކަށް ފައިދާވާ ގޮތަށް އެބޭފުޅުން އެ މަސައްކަތް ކުރައްވަންވީކީ. އެ ދެވަނަ ކަމަކަށް އަޅު ފާހަގަ ކުރަން ބޭނުންވާ ކަމަކީ. ދެން ތިންވަނަ ކަމެއްގެ ގޮތުގަ މި ނުޒޫ މި ފާހަގަ ކުރާ ކަމަކީ، މިސާލަކަށް މި ސިޔާސީ މަޝްރަހުގަ މި އަންނަ ބަދަލުތަކުގެ ތެރެއިން މި ރައީސް ޔާމީނަށް ރައީސް ނަޝީދާ އެކުގަ މަސައްކަތް ކުރެވޭނެ ކަމަށް ތިމަންނަ ގަބޫލު ކުރެވޭ. އެބަ މި ސަބަބަށްޓަކާ މި ހުރިހާ ސަބަބުތަކަށްޓަކާ އަޅުގަނޑަށް ހަމަ މި ގަބޫލު ނުކުރެވޭ އެއްކަމެއް، ދެކަމެއްގެ ގޮތުގަ އަޅުގަނޑަށް މި ފާހަގަ ކުރެވެނީ، މި ހުރިހާ ކަމެއް މިގޮތަށް ހުއްޓަ ކީއްވެގެން އެ ދެމީހުން އެއްކޮށް މަސައްކަތް ކުރުން އެހާ ބޮޑަށް ޕީޕީއެމުން ބޭނުން ނުވާނެ، ނޫނިޔާ ޕީޕީއެމްއާ އެމްޑީޕީއާ ގެ ދޭތެރޭގަ މި ކޯލިޝަން ހަދާ މި ވާހަކަތަކާ މެދުގަ އެއްބަސްވުން ރައީސް ޔާމީން ވެސް ބޭނުންފުޅު ނުވާނެ. މިސާލަކަށް ތިންވަނަ ކަމެއްގެ ގޮތުގަ ނުޒޫ އެ ފާހަގަކުރަނީ ޕީޕީއެމުން އަދި އެހެން ބުނި ކަމުގަ ވީނަމަވެސް ރައީސް ޔާމީނަށް ނުބުނޭ އެކަން ނުވާނެކޭ. މި ރަނގަޅު ރައީސް ޔާމީން މި ސަލާމަތްވެގެން ހަމަ މިސާލަކަށް 5 އަހަރުގެ ޖަލު ހުކުމަކުން ސަލާމަތްވުން ބޮޑު ފުރުސަތެކޭ. އެ ފުރުސަތު، މި ރައީސް ޔާމީނަކީ ބޭސްފަރުވާއަށް ރާއްޖޭން ބޭރަށް ދިޔުމަށްޓަކާ އެ ފުރުސަތު ލިބުނުވެސް އެ ފުރުސަތު ވެސް ނުނެންގެވި ބޭފުޅެއް. ބޭސްފަރުވާއަށް ދާ ވާހަކަ ދެއްކީމަ ދެން ގުފަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ކަން އަޅު މި ދައްކަވަނީ ހަމަ އެއްގޮތަކުން ބަލާކަމުގަ ވާނަމަ މިނިވަންވުމުގެ ވާހަކަކަން. އެހެންމަ އެ ފުރުސަތު ވެސް ނުނެންގެވި ބޭފުޅެކޭ. އެއީ ކޮންމެވެސް ސަބަބުތަކެއް އޭގަ ހުރީމަ ނޫންތޯއޭ އެ ބޭފުޅާ ވިދާޅުވަނީ، ތިމަން ބޭނުންވަނީ ތަންފީޒު ކުރާ އެއްޗެއް ތަންފީޒު ކުރުމަށްފަހު ރައީސް ހަމަ މި ގައުމަށް ޚިދުމަތް ކުރުމަށްޓަކައި. އެހެންމަ އެ ޚިދުމަތް ކުރުމުގެ ފުރުސަތު އޮއްވަ އެ ބޭފުޅާ ހިޔެއް ނުވޭ ރައީސް މި ނަޝީދާ ކޯލިޝަން ހައްދަވާފަ، މި ރައީސް ޔާމީން އަނެއް އެއްފަރާތުގަ ހުރެގެން މި ރައީސް ނަޝީދަށް ބޮޑު ބައި ދީގެން މަސައްކަތް ކުރައްވަން އެއްބަސްވުމެއް އެއްބަސް ވާނެ ކަމަކަށް. ދެން އަޅުގަނޑު ފާހަގަ ނުކުރަން މިތާނގަ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް އެބަ ޔަގީން ކުރެވޭ މި ބޭފުޅުން ކޯލިޝަނެއް ހަދާ ކަމުގަ ވާނަމަ މި މިސާލަކަށް ރައީސް ޔާމީން މިނިވަން ކުރުމުގެ ބައި މި ޑީލް އައިސްދާނެ ނަމަވެސް، އެވެސް ވެދާނެ ކަމެކޭ. އެހެންނަމަވެސް މިކަން މިހެން ހުރުމަށް އަޅުގަނޑަކަށް ހަމަ ގަބޫލެއް ނުކުރެވޭ. އެއީކީ އެ ޑީލް ހަމައެކަނި އެކަން ކުރުމަށްޓަކާ ޕީޕީއެމުން މި ކޯލިޝަނަށް ހިނގައިދާނެކޭ. އެއަށްވުރެ ބޮޑެތި ކަންތައްތަކެއް އޭގެ ތެރެއިން އައިސްގެން ކޯލިޝަނަކަށް ދިޔަސް ދާނެ. ދެން ހަމަ އަޅުގަނޑު މިއަދުގެ ދެވަނަ ޓޮޕިކަށް ޖެހިލާނަން. ދެވަނަ ޓޮޕިކެއްގެ ގޮތުގަ މިއޮތީ ޓްރާންސްޕޯޓް މިނިސްޓްރީ މިވަނީ އާ ގަވާއިދެއް އެކުލަވާލާ، ލައިސަންސުން ޕޮއިންޓް ކެނޑޭ އުސޫލެއް ތައާރަފްކޮށްފަ. މިއަސް މިކަމާ ގުޅިގެން ނިއުސްރޫމުން ތައްޔާރުކޮށްފަ ރިޕޯޓް ފުރަތަމަ ޖެހިލާނަން. ކުރިން ގަވާއިދާ ޚިލާފަށް ޕާކް ކުރުމުން ހަމައެކަނި ޖޫރިމަނާ ކުރިނަމަވެސް ލައިސަންސް ހިފެހެއްޓުމާ ބާތިލް ކުރުން ފަދަ ފިޔަވަޅުތައް އަޅަނީ ނުރައްކާތެރިކޮށް ދުއްވުން ފަދަ ކަންކަމާ ގުޅިގެން. ޓްރާންސްޕޯޓް އޮތޯރިޓީން އިއްޔެ އާއްމުކޮށް އަމަލު ކުރަން ފެށި އެއްގަމު އުޅަނދު ދުއްވުމުގެ ލައިސަންސް ދޫކުރުމުގެ އާ ގަވާއިދު ބުނާގޮތުން ކޮންމެ ލައިސަންސެއްގަ 100 ޕޮއިންޓް ހިމެނޭނެ. އަދި ގަވާއިދާ ޚިލާފަށްވާ ކޮންމެ ފަހަރަކު ލައިސަންސުން ޕޮއިންޓް އުނި ކުރެވޭނެ ކަމަށާ، އެގޮތުން ގަވާއިދާ ޚިލާފަށް ޕާކްކޮށްގެން ޖޫރިމަނާ ކުރާ ކޮންމެ ފަހަރަކަށް ލައިސަންސުން 5 ޕޮއިންޓް އުނި ކުރެވޭނެ ކަމަށް އެ ގަވާއިދު ބުނޭ. މީގެއިތުރުން ވަންވޭ އާ އިދިކޮޅަށް ދުއްވާ ޓްރެފިކް ލައިޓާ ޚިލާފަށް ދެ ފަހަރަށްވުރެ އިތުރަށް ދުއްވައިފިނަމަ، ކޮންމެ ފަހަރަކު 10 ޕޮއިންޓް އުނި ކުރެވޭނެ ކަމަށް އެ ގަވާއިދުގަވޭ. އަދި އެނޫން ކަންކަމުގަވެސް ދެ ފަހަރަށްވުރެ އިތުރަށް އެކަން ތަކުރާރުކޮށްފިނަމަ، 10 ޕޮއިންޓް އުނި ކުރެވޭނެ ކަމަށް އެ ގަވާއިދުގަވޭ. އެ ގަވާއިދު ބުނާގޮތުން ލައިސަންސުން ޕޮއިންޓް ހުސްވުމުން އެ ލައިސަންސެއް ބާތިލްވާނެ. އެގޮތަށް ލައިސަންސް ބާތިލް ވެއްޖެނަމަ، އެމީހަކަށް އާ ލައިސަންސެއް ލިބޭނީ 180 ދުވަސް ފަހުން ކަމަށާ، އަދި އާ ލައިސަންސް ލިބޭނީ އަލަށް ލައިސަންސް ނަގާ އުސޫލުން އިމްތިހާން ފުރިހަމަ ކުރުމުން ކަމަށްވެސް އެ ގަވާއިދުގަވޭ. ނުރައްކާތެރިކޮށް ދުއްވާ ހާލަތްތަކުގަވެސް ލައިސަންސުން ޕޮއިންޓް އުނި ކުރެވޭ ގޮތަށް އެ ގަވާއިދުގަ ވަނީ ހިމަނާފަ. އަދި ސްޕީޑް ލިމިޓަށްވުރެ ބާރަށް ދުއްވުމުގެ ކުށް ދެފަހަރު ތަކުރާރުކޮށްފިނަމަ، 48 ގަޑިއިރަށް ލައިސަންސް ހިފެހެއްޓޭ ގޮތަށްވެސް އެ ގަވާއިދުގަވޭ. އެކްސިޑެންޓްގެ މައްސަލަތަކާ ތަޙުޤީޤުގެ ބޭނުމަށް 7 ދުވަހަށް ލައިސަންސް ހިފެހެއްޓޭނެ ކަމަށްވެސް އެ ގަވާއިދުގަ ބުނެފަވޭ. ލައިސަންސް ހިފަހައްޓާފަވަނިކޮށް ދުއްވާ މީހުންނާ އެ އުޅަނދެއްގެ ވެރިފަރާތްވެސް ޖޫރިމަނާ ކުރެވޭނެ ކަމަށް އާ ގަވާއިދުގަވޭ. އަދި ލައިސަންސް ނެތި ދުއްވާ އުޅަނދުތައްވެސް 15 ދުވަހަށް ހިފެހެއްޓޭނެ ކަމަށް އެ ގަވާއިދުގަވޭ. ބޭރު ގައުމުތަކުން ދޫކުރާ ލައިސަންސް ބޭނުންކޮށްގެންވެސް ވަގުތީ ގޮތުން ރާއްޖޭގަ ދުއްވުމުގެ ހުއްދަ ލިބޭ ގޮތަށްވެސް ގަވާއިދުގަ ހިމަނާފަވޭ. އެގޮތުން ޓްރާންސްޕޯޓް އޮތޯރިޓީން ގަބޫލުކުރާ ގައުމުތަކުން ދޫކުރާ ލައިސަންސެއް އޮވެއްޖެނަމަ، 90 ދުވަސް ވަންދެން ރާއްޖޭގަ އެފަދަ ލައިސަންސެއް ބޭނުންކޮށްގެން ދުއްވޭނެ ކަމަށް އެ ގަވާއިދުގަވޭ. ދެންމެ އަޅުގަނޑުމެން މި ބަލާލީ ޓްރާންސްޕޯޓް މިނިސްޓްރީ މިވަނީ އާ ގަވާއިދެއް އެކުލަވާލާ، ލައިސަންސުން ޕޮއިންޓް ކަނޑާ އަދި ލައިސަންސް ބާތިލް ކުރުމުގެ ބާރު މި ގަވާއިދުގެ ދަށުން ބައެއް ތަންފީޒީ ވުޒާރާތަކަށް ދީފަ. ދެން މިކަމުގަ މި ކިހިނެއްބާ ފާތުން ދެކެނީ؟ މި ގަވާއިދުގެ ސަބަބުން ރަނގަޅު ބަދަލުތަކެއް އައިސްދާނެބާ؟ ބައެއް މީހުންގެ މި ކަންބޮޑުވުން ވެސް އެބަހުރި، އަނެއް ބަޔަކު މީ ހަމަ ރަނގަޅު ގަވާއިދެއް ކަމަށް ވެސް އެބަ ބުނޭ. އާދެ، ދެން އަޅުގަނޑަށް ހަމަ މީގަ ހަމަ މީގަ އެބަހުރި އިނގޭތޯ އަނެއް ހަމަ މުހިއްމު ކަންތައްތަކެއް. މިސާލަކަށް އެކްސިޑެންޓަކުން، މި ނުރައްކާތެރި އެކްސިޑެންޓްތަކުން ސަލާމަތްވުމަށްޓަކާ މި އެޅިދާނެ އިސްލާހުތަކެއް މި ނޫނީ ކުރެވިދާނެ ކަންތައްތަކެއް ނޫނީ އެކަން ވަރަށް ބޮޑަށް ރަނގަޅު ކުރެވިދާނެ ކަމެއްގެ ގޮތުގަ މީތި އެބަ ފާހަގަކުރެވޭ. އެހެންނަމަވެސް އޭގެ އަނެއްކޮޅުން ބަލާކަމުގަ ވާނަމަ އެންމެ ބޮޑު ކަންބޮޑުވުމެއް އަޅުގަނޑަށް މިއޮތް އެއްކަމަކީ މިހާރު މާލެ ސަރަހައްދަށް ބަލާކަމުގަ ވާނަމަ ތޮއްޖެހިފަ އޮތް ތަނެއް. މި ތަނުގަ އަސްލު ހަގީގަތުގަ ޕާކް ކުރާނެ ތަނެއް ނެތުމުގެ ޝަކުވާ ކަންނޭނގެ އާއްމުން މި ކުރަނީ. އެހެން އެކަ ޝަކުވާ ކޮށްކޮށް އޮއްވާ މިފަދަ އިސްލާހުތަކެއް ގެނައުން މީ އަސްލު މާ ބަލައިގަނެވޭ ކަމަކަށް ނުވަނީ. އަޅުގަނޑަށް އެ ފުރުސަތު ކޮންމެސް ވަރަކަށް ދޭން ވާނެ ކަންނޭނގެ މި ޕާކިން މިސާލަކަށް އެކަހަލަ އުސޫލުތަކެއް އެކުލަވާލާ ކަމުގަ ވާނަމަ، ޕާކް ކުރާނެ ތަންތަން ރައްޔިތުންނަށް ދައްކަން ޖެހޭނެ. މި ސަރުކާރު އައުމަށް ފަހުގަވެސް، މި ސަރުކާރު އައުމާ އެކުގަވެސް އެންމެ ފުރަތަމަ މި ފާހަގަކުރި އެއްކަމެއް ކަންނޭނގެ ޕާކިންގެ މައްސަލަތަކަށް ހައްލު ހޯދަދިނުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ޕާކް ކުރާނެ ތަނެއް ނުދައްކާ ޖޫރިމަނާ ނުކުރާނަމޭ. ހަމަ ޕާކް ކުރާނެ ތަނެއް ނުދައްކާ މިހާރު މި ފެންނަނީ ޖޫރިމަނާ ކުރަން އުޅޭ ތަން ކަންނޭނގެ އެއްގޮތަކުން ބުނާ ކަމުގަ ވާނަމަ. އެއީ ލައިސެންސެއް، މި 100 ޕޮއިންޓެއް މި ދެނީ ލައިސެންސަކަށް ދޭއިރުގަ 100 ޕޮއިންޓް، ޖޫރިމަނާ ކުރާ ކޮންމެ ފަހަރަކަށް 5 ޕޮއިންޓު އުނިވެގެން މިދަނީ. އެހެންނޫންތޯ؟ މި އުނިވެގެން ގޮއްސަ ލައިސެންސެއް އެއްކޮށް ބާތިލް، 0 ޕޮއިންޓްސް އައުމާ އެކުގަ ލައިސެންސް އެއްކޮށް ބާތިލް ވެގެން ދިޔުމަށް ފަހު 186 ދުވަސް އެބަ ނަގާ އިތުރު ލައިސެންސެއް ނެގުމަށް. އެމީހާ އަނެއްކާ މި ނަގަން ޖެހެނީ ވެސް މި އަނެއްކާ އޭގެ ކުރިން ހެދި ޕްރޮގްރާމް ފުރިހަމަ ކޮށްގެން. އެހެންވީމަ މި ވަރަށް މަސައްކަތް. އެހެންނަމަސް މީގަ ފުރަތަމަ ކަމަކަށް ބަލަންވީ އެކަލަ ލައިސެންސް އެމީހާ އެކަން ކުރާ ސަބަބަށް. އެކަން ކުރަން ބައިވަރު ސަބަބުތަކެއް އެބަހުރި ކަންނޭނގެ. މިސާލަކަށް މާލެ ސަރަހައްދަށް ބަލާއިރު، މާލެ ސަރަހައްދުގެ އެކަށީގެންވާ ވަރަށް ޕާކިން ޒޯންތަކާ ޕާކް ކުރާނެ ޖާގަތައް ނެތުން. އެހެންވީމަ އެއްކަލަ ޕާކް ކުރާނެ ޖާގައެއް ނެތިގެން ނުބައި ޒޯނެއްގަ ޕާކް ކުރާ މީހާއަށް ވެސް ހަމަ ޖޫރިމަނާ ކުރަންވީތޯ މި ޕޮއިންޓްގެ ދަށުން. އެހެންވީމަ އެއްކަލަ އެ މީހާއަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު މި ދެރައަކަށް ކަންނޭނގެ ވާނީ. ދެން މީގަ އަނެއް ފާތުން މިސާލަކަށް އެއިން ކޮންމެ މީހަކު އެ ދުއްވަނީ އެމީހަކު އަމިއްލަ ސައިކަލް ނޫން ކަމަށް ވެދާނެ ނޫންތޯ؟ މިސާލަކަށް އެހެން މީހަކު އެހެން މީހަކު ސައިކަލަށް އަރާ ގޮސް ޕާކް ކުރީމަ ދެން މި ޖޫރިމަނާ ކުރާނީ ކާކުބާ ހިސާބުން؟ މިސާލަކަށް، އާދެ، ތި ކަންތައްތަކުގަ ރަނގަޅު އިސްލާހެއް ކަންނޭނގެ އެ ގެންނަނީ. އެހެންނޫންތޯ؟ ޕޮއިންޓްސްތައް އުނިވާ ތަނުން. އެހެންނަމަސް އަޅުގަނޑު މި ފާހަގަކުރަނީ އަޅުގަނޑު ކަންނޭނގެ ދެން އެހާ ބޮޑަކަށް ތީއްޗަށް ދާކަށް ބޭނުމެއް ނޫން. އެހެންނަމަސް މި ފާހަގަކުރާ ޕޮއިންޓަކީ ޕާކިން ޒޯންތަކެއް ނުދައްކާ ނޫނީ ޕާކް ކުރާނެ ޖާގަތަކެއް މާލެ ސަރަހައްދުގަ ނެތީސް، މި ރަނގަޅަށް އުސޫލުތަކަށް ބޯލަނބައިގެން އުޅޭ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް މި ވަރަށް ބޮޑު ދަތިކަމެއް ކުރިމަތި ވާނެ މި އުސޫލުގެ ސަބަބުން. ދެން ކޮންމެ ކަމެއްގަ ވެސް ދެކޮޅު އޮންނާނެ. އެ އުސޫލުތަކަށް ބޯ ނުލަނބާ ބަޔަކު ނޫނީ އޮންނަ ގޮތްތަކުގެ ބޭރުން ކަންތައްތައް ކުރާ ބަޔަކު އޮންނާނެ ތި ފާހަގަކުރި ގޮތަށް. އެފަދަ ފަރާތްތަކެއް ހުއްޓުމަށްޓަކާ މިއެޅޭ ފިޔަވަޅުތަކަކީ އޭގެ އުސޫލުތަކަށް ބޯ ލަނބާ ފަރާތްތަކަށް ގެއްލުންވާ ފިޔަވަޅުތަކަކަށް ވެގެން ނުވާނެ ކަންނޭނގެ. ގެއްލުން ވާ ސަބަބެއްގެ ގޮތުގަ މި އޮންނަނީ އެ އުސޫލުތައް އަޅާ އިރުގަ ރަނގަޅު ނިޒާމްތަކެއް، ހަރުދަނާ ނިޒާމްތަކެއް ގާއިމް ނުކޮށްދީ އުސޫލުތައް އަޅާތީ. އޭތި އަޅުގަނޑު މި ފާހަގަކުރީ. މާދަމާ ވެސް މި އުސޫލުތަކަށް ބޯލާ މީހަކު ޖޫރިމަނާ ކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވެނީ ޕާކިން ކުރާނެ ތަންތަން އެކަށީގެންވާ ވަރަށް ދައްކާފައޭ އަނެއް މިކަން ކުރަން ޖެހެނީ. އިއްޔެގަ މި ރޭގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ޑޮކްޓަރ މުއިއްޒު ވެސް ފާހަގަ ކުރެއްވި ވަރަށް ބޮޑަށް އެކަން. އެހެންވީމަ މިކަން އަނެއް މިއަދުވެސް ޓްވީޓް ކުރެއްވި އެހެންނޫންތޯ ހަމަ ޕާކިން ޒޯންތަކެއް ދައްކާފަ ނޫނިއްޔާމު މިހާރު މި މާލެ ސިޓީ ކައުންސިލުން އެބަ ހިންގާ ހަމަ މަޝްރޫއެއް ވެސް އެކަމަށްޓަކާ މި ޕާކިންގެ މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ މާލެ ސިޓީ ކައުންސިލުން ވެފަވާ ވައުދުގެ ދަށުން ވަކި ގޮތްގޮތަކަށް ޕާކް ކުރެވޭ ނިޝާންތަކެއް ހަދާ އެ ކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ މަސައްކަތް. އެހެންވީމަ އެ ފުރުސަތު ސިޓީ ކައުންސިލަށް ދިނުމަށް ފަހުގަ ދެން ހައްލު ނުވާ ކަމުގަ ވާނަމަ މި ކަހަލަ އަނެއް މި ފިޔަވަޅުތަކެއް ހަރުކަށި ފިޔަވަޅުތަކެއް އެޅުން މުހިއްމު ކަމުގަ އަޅުގަނޑު ދެކެނީ. ނުޒޫ ކިހިނެއްތޯ މިކަމުގަ ދެކެނީ؟ ފާތުން ބޮޑަށް މި ފާހަގަ ކުރަނީ މިކަމުގަ ޕާކް ކުރާނެ ތަން ނެތި މިފަދަ ގަވާއިދުތަކެއް ހެދުމަކީ ގެއްލުންތަކެއް ލިބިދާނެ ކަމެކޭ. ނުޒޫ ކިހިނެއްބާ މިކަން ފެންނަނީ؟ ޕާކިން ނުގަވާއިދަށް ޕާކް ކުރުމަކީ އިއްޔެއަކު މިއަދަކު ދިމާވެގެން އުޅޭ މައްސަލައެއް ނޫން ކަންނޭނގެ. ދެން ކުރިއާ ބަލާއިރުގަ މިހާރު މާލޭގަ ފުދޭވަރަކަށް ޕާކިން ސްޕޭސަސްތައް ގިނަ ކަންނޭނގެ. އަނެއް ކޮންމެ ދުވަސް ދުވަސްކޮޅުން އެބަ ހުޅުވާ އާ ޕާކިން ޒޯންތަކެއް. ވަރަށް ފަހުން ވެސް ހުޅުވި ކަންނޭނގެ ދެ ޒޯނެއް. އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް މި ދިމާވާ މައްސަލައަކީ ޕާކިން ޒޯން ނެތުމެއް ނޫން ކަންނޭނގެ. މި ކޮންމެ މީހަކު ވެސް ބޭނުންވަނީ ގޭ ދޮރުމަތީގަ ޕާކް ކޮށްލަން ނޫނީ ކައިރި ގޭ ދޮރުމަތީގަ ޕާކް ކޮށްލަން. ތަންކޮޅަކު ހިނގާކަށް ބޭނުމެއް ނުވޭ. އެއީ ކަންނޭނގެ މި ދިމާވާ މައްސަލައަކީ. ދެން ގޭ ދޮރުމަތީގަ ޕާކް ކޮށްލާނެ ޖާގައެއް ނެތީމަ ދެން ޖެހިގެން އިންނަ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ހާއްސަކޮށްފަ ހުންނަ ޕާކިން ޒޯންތަކުގަ ނޫނީ ޑަބަލް ލައިންތަކުގަ ޕާކް ކުރަނީ. އެވަރު ނުވިސްނާ ހައްތަހާ ވެސް މި ކަންފަސޭހަ ކޮށްލަން ކަންނޭނގެ ބޮޑަށް މި ޕާކިން ޒޯން ޕާކް ކުރުން ގަވާއިދާ ހިލާފަށް މި ޕާކް ކުރެވެނީ. ވީއިރުގަ މި ގަވާއިދަކީ ވަރަށް ރަނގަޅު ގަވާއިދެއް ކަންނޭނގެ މިކަހަލަ ކަންކަން ހުއްޓުވަން. އެ ކޮންމެ ގޮތެއްވިޔަސް އެމީހަކު ގަވާއިދާ ހިލާފަށް ޕާކް ކުރުމުގެ ކުރިން ދެފަހަރު ވިސްނާލާނެ ކަންނޭނގެ އާއެކޭ ތިމަންނަ މީގެ ސަބަބުން މިކަންކަން ކުރިމަތި ވެދާނެ. ކިތަންމެ އަވަހަށް އަންނަން ޖެހުނު ކަމަށް ވިޔަސް އަދި ކޮންމެ ހާލަތެއްގަ ވިޔަސް ކިތަންމެ ވަރުބަލިވެފަ ހުއްޓަސް، ވަޒީފާ ނިންމާފަ ގެއަށް ގޮސް ހިނގާ މަސައްކަތަކަށް ވިޔަސް އެކަމަކު، ގަވާއިދާ ހިލާފަށް ތަނެއްގަ ޕާކް ކުރުމުގެ ކުރިން ވިސްނާލާނެ ކަންނޭނގެ ތިމަންނަ މިކަން ކޮށްފިއްޔާ މިކަހަލަ ކަމެއް އެބަ އަންނާނެ. އެހެން ކަމަށް ވާނަމަ އެކަންކަން މަދުވާނެ. އޭގެ ސަބަބުން މިހާރު ވަރަށް ބޮޑު މައްސަލައެއް ކަންނޭނގެ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތަކަށް ހާއްސަކޮށްފަ ހުންނަ ޕާކިން އޭރިއާތަކުގަ ޕާކް ކުރުމާ ނޫނީ ގަރާޖް ޕާކް ކުރުމާ މަނާ ސަރަހައްދުތަކުގަ ޕާކް ކުރުމަކީ މިކަންކަން ވަރަށް ބޮޑަށް ހުއްޓުވިގެން ދާނެ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. ދެން އަނެއްކަމަކީ މި ގަވާއިދުގެ ސަބަބުން މި ބާރަށް ދުއްވާ ފަރާތްތަކާ މި ފަރާތްތައް ވެސް އެބަ ހުއްޓުވޭ. ބާރަށް ދުއްވާ ފަރާތްތަކުގެ ސަބަބުން ކޮންމެ ކޮންމެ ދުވަހަކު އެކްސިޑެންޓެއް ނުހިނގި ނަމަވެސް، އެކްސިޑެންޓެއް ގިނަ ފަހަރު ހިނގާފަ މި ހުންނަނީ މި ކަހަލަ ކަންކަމުގެ ސަބަބުން. ވީއިރުގަ އެކްސިޑެންޓްތައް ވެސް މަދުކޮށް، އަނެއް މަގުމަތި އަމާންތަނަކަށް ހެދުމަށް ވަރަށް މުހިއްމު ގަވާއިދެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އަދި އަޅުގަނޑު މިހާ ހިސާބުން މިއަދުގެ ހަމަ އެންމެ ފަހު ޓޮޕިކަށް ޖެހިލާނެ. އެންމެ ފަހު ޓޮޕިކެއްގެ ގޮތުގަ މިއޮތީ ކުރީގެ ޓޫރިޒަމް މިނިސްޓަރ އަލީ ވަހީދު ކޯޓަށް ހާޒިރުވުމަށް ސުޕްރީމް ކޯޓުން މިވަނީ އަމުރެއް ނެރިފަ. މިހާ ހިސާބުން މިކަމާ ގުޅިގެން ނިއުސްރޫމް ތައްޔާރުކޮށްފަ ރިޕޯޓަކަށް ބަލާނެ. ސީއެންއެމްއަށް އެނގިފައިވާ ގޮތުގަ އަޑުއެހުމުގަ ބައިވެރިވާން އެ ކޯޓަށް ހާޒިރުވާން އަލީ ވަހީދަށް އެންގީ އަންނަ މަހުގެ ދެވަނަ ދުވަހުގެ މެންދުރު 1ކަށް. އަދި ސުޕްރީމް ކޯޓަށް ހާޒިރުވާން އަންގާ އެ ކޯޓުން ޗިޓު ފޮނުވާފަވަނީ އަލީ ވަހީދުގެ ޝަރީއަތް އޮންލައިންކޮށް ބާއްވަމުންދާ މައްސަލައިގެ އަޑުއެހުމަށް. ރާއްޖޭގެ ޖުރިސްޑިކްޝަނުން ބޭރުގަ ހުއްޓާ ވީޑިއޯ ކޮންފަރެންސެއްކޮށް، ޝަރީއަތުގަ ބައިވެރިވުމަށް ހުއްދަ ދިނުމަށް ކްރިމިނަލް ކޯޓްގެ ގާޒީ ހަސަން ސައީދު ނިންމެވި ނިންމެވުން ހައިކޯޓްގަ އިސްތިއުނާފް ކުރަން ދައުލަތުން ހުށައެޅީ މިދިޔަ ޖޫން މަހުގެ ތެރޭގަ. އަދި އެ މައްސަލަ ބަލައިގެންފަވަނީ މި މަހުގެ ތެރޭގަ. ޕީޖީން އެ މައްސަލަ އިސްތިއުނާފް ކުރީ ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ޝަރީއަތް ހިންގުމަށް ހަދާފަވާ ގަވާއިދުގަވާ އެއްވެސް ހާލަތެއް އަލީ ވަހީދުގެ މައްސަލަ ނުފެތޭ ކަމަށް ބުނެ. އަލީ ވަހީދުގެ ޝަރީއަތް އޮންލައިންކޮށް ބާއްވަން ނިންމާ އެގޮތަށް މިހާރު ވަނީ އެއް އަޑުއެހުން ބާއްވާފަ. ކްރިމިނަލް ކޯޓްގެ އެދުމުގެ މަތިން އަލީ ވަހީދަށް ވަނީ ޔޫކޭގަ ހުންނަ ދިވެހި ހައިކޮމިޝަނަށް ވަޑައިގެން އަޑުއެހުމުގަ ބައިވެރިވެވޭނެ ގޮތް ހަމަޖައްސަދީފަ. ކްރިމިނަލް ކޯޓުން ކުރިން ބުނެފަވަނީ އޮންލައިންކޮށް ޝަރީއަތް ބާއްވަން ގާޒީ ހަސަން ސައީދު ނިންމެވީ، ސުޕްރީމް ކޯޓުން އެކުލަވާލާފަވާ ވީޑިއޯ އަދި އޯޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ޝަރީއަތް ކުރުމާ ބެހޭ ގަވާއިދުގެ ދަށުން ކަމަށް. އަލީ ވަހީދަށް ކުރެވޭ ދައުވާގެ ފުރަތަމަ އޮންލައިން އަޑުއެހުން ބޭއްވީ މޭ މަހުގެ 21 ވަނަ ދުވަހު. އޮންލައިން އަޑުއެހުމަކަށްފަހު ޕީޖީން ނެރުނު ބަޔާނެއްގަ ބުނީ، އަލީ ވަހީދު އޮންލައިންކޮށް ޝަރީއަތުގަ ބައިވެރިވީ އޭނާ ހުރި ތަން ސާފު ނުވާ ގޮތަށް ކަމަށާ، އެ ހުރި ތަން ސާފުވާ ގޮތަށް ޝަރީއަތް ގެންދިޔުން ނޫން ގޮތަކަށް ޝަރީއަތް ގެންދަން ދައުލަތުން އިއުތިރާޒް ކުރި ކަމަށް. އަލީ ވަހީދުގެ ޕާސްޕޯޓް ހިފަހައްޓަން ނެރެފަވާ އަމުރު ބާތިލް ކޮށްލުމުން އޭނަ ބޭސްފަރުވާއެއް ކަމަށް ބުނެ ތުރުކީއަށް ފުރާފަވަނީ ފެބްރުއަރީ މަހުގެ ތެރޭގަ. އަލީ ވަހީދުގެ ޕާސްޕޯޓް ހިފަހައްޓަން ނެރުނު އަމުރު ބާތިލް ކޮށްފަވަނީ އަލީ ވަހީދުގެ ސިއްހީ ހާލަތާ ގުޅޭގޮތުން އޭނާ ހުށައެޅި ލިޔުންތަކެއްގެ މައްޗަށް ބިނާކޮށް. ދެންމެ އަޅުގަނޑުމެން މި ގެނެސްދިނީ ކުރީގެ ޓޫރިޒަމް މިނިސްޓަރ އަލީ ވަހީދު ސުޕްރީމް ކޯޓަށް ހާޒިރުވުމަށް އަންގާފަވާތީ މިކަމާ ގުޅިގެން ނިއުސްރޫމް ތައްޔާރުކޮށްފަ ރިޕޯޓެއް. ނުޒޫ ކިހިނެއްތޯ ދެކެނީ މިކަމުގަ އަލީ ވަހީދު ސުޕްރީމް ކޯޓަށް ހާޒިރު ވެދާނެބާ؟ ދެން އަނެއް ސުވާލަކީ، ކޯޓުގެ ދެ މަރުހަލާ ނިމިގެން ދިޔައިރުގަވެސް ހަމަ ޕީޖީން ބޭނުންވާ ގޮތަށް އަލީ ވަހީދުގެ ޕާސްޕޯޓް ނުހިފެހެއްޓި މި ދިޔައީ. ދެން އަލީ ވަހީދު މިގޮތަށް ހުންނެވީ ކޯޓުތަކަށްވުރެސް މަތީ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ އަލީ ވަހީދު މިހާރު ކަން ހިނގާފަ ހުރި ގޮތަށް ބަލާއިރު، ކޯޓަށް އަމުރެއް ނެރެލައިގެން އަލީ ވަހީދު ރާއްޖެ އައުން މީ ވަރަށް ބޮޑަށް ސުވާލު އުފެދޭ ކަމެއް. އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނުފެނޭ އަލީ ވަހީދު ރާއްޖެ އަންނާނެ ކަމަކަށް، އަންނާނެހެންނެއް ހީއެއްވެސް ނުވޭ. އެ ކޮންމެ ގޮތެއް ވިޔަސް މި މައްސަލަ މިހާ ހިސާބަށް ގޮސް، މިހާ ހަމަޔަށް ގޮސް ހުރި ކަންކަމަށް ބަލާއިރުގަ، ކޯޓުތަކުން ނިންމާފަ ހުރީ މުޅިން ވެސް އަލީ ވަހީދާ އެއްކޮޅަށް. އަލީ ވަހީދާ ތިމަންނަ ބޭނުމީ މިހެން ހަދަންށޭ ބުނެފިޔާ އެގޮތަކަށް ކަންނޭނގެ ނިންމާފަ ހުރީ. ވީއިރު އަނެއްކާވެސް އަނެއް މައްސަލަ އަލީ ވަހީދު ބުނެދާނެ ތިމަންނަ މިހެން ވަނިއްޔޭ ނުދެވޭނެޔޭ. އެކަންކަން ކޯޓުން ބަލައިގަންނާނެ ފަދަ ގޮތަކަށް މިހާތަނަށް މި މައްސަލަ ހިނގާފަ މިއޮތީ. މި މައްސަލާގަ ހުކުމްތައް ކޮށްފަ މިހިރީ. އެއީ ފުރަތަމަ ކަމަކަށް ބަލާއިރުގަ، އަނެއް ޕީޖީން ޕާސްޕޯޓް ނުދެވޭނެ ކަމަށް އެދިފަ އޮއްވާ އަލީ ވަހީދަށް ޕާސްޕޯޓް ދިނީ، ބޭރަށް ފުރުވާލެވުނީ. އެކަންކަން ހިނގައިގެން ދިޔައީ. ދެން އޭގެ ފަހުގަ އަލީ ވަހީދަށް ޖާމިނުވެފަ ހުރި ފަރާތަށް ފިޔަވަޅެއް ނޭޅި، ފިޔަވަޅު އަޅަން އަނެއްކާ މަސައްކަތް ކުރަނިކޮށް އަލީ ވަހީދު އަނެއްކާވެސް ހަބަރެއް މިވީ އޮންލައިންކޮށް ޝަރީއަތް ގެންދަން އެދި. ދެން އަނެއްކާވެސް ކޯޓުން މި ބޭނުންވީ އޮންލައިންކޮށް ޝަރީއަތް ގެންދަން. އޯކޭ، އަލީ ވަހީދު ބުނެގެން އޮންލައިންކޮށް ޝަރީއަތް ކުރިއަށް ގެންދަން މި ހުއްދަ ދިނީ. އެކަމަކު އޮންލައިންކޮށް ޝަރީއަތް ހުއްދަ ކުރަން، ޝަރީއަތް ބާއްވަން ހުއްދަ ދިން އިރުގަ ވެސް އޮންލައިންކޮށް ޝަރީއަތް ބާއްވަން ހުއްދަ މި ދޫކުރާ މި ގަވާއިދުގަ ގަވާއިދަކަށް އަލީ ވަހީދުގެ މައްސަލަ ހަގީގަތުގަ ނުވެސް ފެތޭ. އެހެން ކަމަށްވާނަމަ އެ ގަވާއިދާ މުޅިން ހިލާފަށް ކަންނޭނގެ ފުރަތަމަ ކަމަކަށް އަލީ ވަހީދުގެ ޝަރީއަތް އޮންލައިންކޮށް މި ގެންދަނީ. ދެވަނަ ކަމަކަށް އަނެއްކާވެސް ޕާސްޕޯޓް ހިފަހައްޓަން އެދުނީ، ޕާސްޕޯޓް ހިފެހެއްޓެން ނެތްކަމަށް ވެސް އަނެއްކާވެސް އަމުރު ކުރީ ކޯޓުން. އެހެން ކަމަށް ބަލާނަމަ މިހާތަނަށް ކޯޓުން އަމުރުކޮށްފަ ހުރި ގޮތްގޮތަށް ބަލާއިރުގަ އަލީ ވަހީދު ހަމަ ހަގީގަތުގަ ވެސް ގާނޫނަށްވުރެ މަތީގަ، ކޯޓުތަކަށްވުރެ މަތީގަ ވެސް އުޅޭތަން މި ފެނިގެންދަނީ. ފާތުން ކިހިނެއްތޯ ދެކެނީ މިކަމުގަ؟ އަލީ ވަހީދު ފުރަތަމަ ކަމަކަށް ކޯޓަށް ހާޒިރުވެދާނެބާ؟ އަދި ހަމަ އަލީ ވަހީދު މިވަގުތު ކޯޓުތަކަށްވުރެ ބާރުގަދަ ކަމަށް ފެނޭތޯ؟ އާދެ، ދެން ތީގަ މި އަޅުގަނޑު ދެބަސްވާނެ ތަނެއް ނެތްކަންނޭނގެ ދޯ. މިހާރު ހަމަ މި ހުރިހާ ދިމާލަކަށް ބަލާލިއިރު ހުރިހާ ބޭފުޅުންގެ އެއް ވިއުއެއް ކަންނޭނގެ މި މައްސަލައިގަ މި ހުންނަނީ. ހަމައެކަނި މި ފަނޑިޔާރުންގެ މި ހިޔާލު ކަންނޭނގެ މީގަ މި ތަފާތުވަނީ ނޫނިއްޔާ، މި ދެން އެކަން ކުރަން ބަޔަކު ބޭނުންވާ ބަޔަކު އެކަން އެގޮތަށް ހިޔާލު ހުންނަ ގޮތަކަށް އަޅުގަނޑު ފާހަގަކުރަނީ. އެހެންނަމަވެސް މީގަ ބޮޑު މެޖޯރިޓީއެއް މި ބުނަނީ ހަމަ މި އަލީ ވަހީދުގެ މައްސަލައިގަ ދެންމެ ނުޒޫ އެ ފާހަގަކުރި ގޮތަށް ފަނޑިޔާރުން ހަމަ ވަރަށް ބޮޑަށް ފަނޑިޔާރުންނަކީ ހަމަ މިސާލަކަށް ފަނޑިޔާރުން، ގާޒީން، ތަންތަނުގަ ތިއްބަވާ ގާޒީން ކޯޓުތަކުގެ، މި މީހުންނަކީ އޭގެ މައްޗަށް ބަސް ކިޔުމަށްޓަކާ މި އާއްމު މީހަކަށް ނޫނީ ޕީޖީއަށް ވެސް އެބޭފުޅުންނަށް ބަސް ނުކިޔޭ ވަރުގެ ބޭފުޅުން. އެހެންނަމަވެސް މި ފެންނަނީ މިހާރު ހަމަ މިނިސްޓަރ ލެވެލްގެ ބޭފުޅެއް މި ހަމަ ވަރަށް ބޮޑަށް ފަނޑިޔާރުން ވެސް ތިރިކޮށްލާފަ ނޫނީ ފައިދަށުގަ ބަހައްޓާ ކަހަލަ ގޮތަކަށް ކުރުކޮށް ބުނާ ކަމުގަ ވާނަމަ، މީ ދެން އަޅުމެން ޤަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ. އެހެންނަމަވެސް މީކީ ކަން ހިނގަން ޖެހޭ ގޮތެއް ނޫން. އެހެންނޫންތޯ؟ އަޅުމެންނަށް ދެން ތި އުފެއްދޭ ސުވާލު އަޅުމެން މިހާރު އަނެއްކާ ސުޕްރީމް ކޯޓުން މިއޮތީ ޗިޓް ފޮނުވާފަ މި އަލީ ވަހީދު ރާއްޖެ އައުމަށްޓަކާ. އަންނާނެތޯ؟ އެހެންނޫންތޯ ތި އުފެދޭ ސުވާލަކީ. ކިހިނެއްތޯ އަޅުމެންނަށް ހަމަ މި ސުވާލު އުފެދެނީ ގެންނާނެ. މިހާރު ރާއްޖޭން ބޭސްފަރުވާއެއް ކަމަށް ބުނެ އޮޅުވާލައިގެން ހުދުފަޓުލޫނު ތުރުކުރައްވައިގެން މި އެހާ ރީތިކޮށް ފިލި ބޭފުޅެއް ނުވެސް އުޅޭނެ ކަންނޭނގެ އަސްލު. އެފަދަ ބޭފުޅަކު ރާއްޖޭން ބޭރުގަ ހުއްޓާ އަދި ގެންނާނެ ގޮތެއް އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނުފެންނެ. މިސާލަކަށް ޗިޓު ފޮނުވިޔަސް ޗިޓެއް މި ފޮނުވާލީ އަދި. އަނެއް އަމުރެއްވެސް ނޫން ކަންނޭނގެ ސީދާ މި ކުރީކީ ރާއްޖެ އައުމަށްޓަކާ ހަމަ ޗިޓެއް ފޮނުވާލާފަ އެ ޝަރީއަތަށް މި އައުމަށް މި އެދުނީ. އެ ގާތްގަނޑަކަށް ގިނަ ބަޔަކު މި ފާހަގަކުރަނީ މި ކޯޓުން ވެސް މިއޮތީ ބުނެފަ އެ އަލީ ވަހީދު އަނެއް ރާއްޖެ އައިސްލާށޭ މި ޝަރީއަތަށް އެކަނި. އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ ގިނަ ބަޔަކު މި ފާހަގަކުރަނީ. ވެސް ހަމަ މީ އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ ހުރިހާ ހިސާބު، މި މައްސަލަ ގޮއްސައިން ހިސާބުވެސް ނުޒޫ އެ ފާހަގަކުރާ ގޮތަށް ޕީޖީން އެތައް ފަހަރެއްގެ މަތިން އެބަވޭ މި މައްސަލާގަ މިސާލަކަށް ޕާސްޕޯޓް ހިފެހެއްޓުމަށްޓަކާ ވެސް ކްރިމިނަލް ކޯޓަށް ހުށަހަޅާ، ހައި ކޯޓަށް ހުށަހަޅާފަ. އެހެންނަމަވެސް ދެ ކޯޓުން ވެސް ހަމަ ތިން ހަތަރު ފަހަރަށް ބޭރުކޮށްފަ ހުރި މައްސަލަތަކެއް މި މައްސަލަ. ގެނެކަ މި މައްސަލަ މިހާރު މި އޮންލައިންކޮށް ޝަރީއަތް ގެންދާ މައްސަލައަކީ ވެސް ކްރިމިނަލް ކޯޓަށް އިސްތިއުނާފް ކުރަން އެދީމަ ވެސް ހަމަ މި ބޭރުކޮށްލި އެއްޗެއް. އެއްފަހަރު ބޭރުކޮށްލާގެން އަނެއްކާވެސް ހައި ކޯޓަށް ހުށަހަޅާފަ މިއޮތީ. ހަމަ ހައި ކޯޓުން މި މައްސަލަ ބަލައިގަނެ މިހާރު ޗިޓެއް ފޮނުވާލާފަ އެއްކަމުގަ ވީނަމަވެސް އަޅުމެންނަކަށް މީގަ އަނެއް މާބޮޑު ކުރިއެރުމެއް ލިބޭނެ ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. އެ ބޭފުޅާ މިހާރުވެސް ހަމަ ނާންނަން ވެގެން ނޫންތޯ އެ ބޭރުގަ ހުންނަވަނީ. އެހެންނޫނަމަ މި 4 މަސް ދުވަސް ދިނީ ބޭސްފަރުވާއަށް. އެހެން 4 މަސް ދުވަސް ތެރޭގަ އެމަނިކުފާނު ވަޑައިގަންނަވަން ޖެހޭ. އެމަނިކުފާނު ވަޑައި ނުގެންނެވީމަ މިހާރު މިކަން މިގޮތަށް ވެސް މި ކުރިއަށް ދަނީ. ދެން މި ވަޑައި ނުގަތީމަ ދެން ތިއްބަވާ ބޭފުޅުން ވެސް މި ކުރައްވާ ކަމަކީ ހަމަ އަލީ ވަހީދު ބެޑްގަ އޮންނަވާފަ ތިމަންނަ މިއަދު ޝަރީއަތް ކުރިއަށް ގެންދަން ބޭނުންވަނީ އޮންލައިންކޮށް، މި އެނދު ތަންމަތިކޮޅުގަ އޮވެވަޑައިގެންނޭ ބުނީމަ ހަމަ އެގޮތަށް ކުރައްވާތަން މި ފެނިވަޑައިގަންނަ. ޕީޖީއަށް ދެން އަޅުމެންނަކަށް ޕީޖީގެ ބަހެއް ފަނޑިޔާރުންގެ ކުރިމަތީގަ ނުވިކޭކޭ ނުބުނެވޭނެ. އަޅުމެން ފަނޑިޔާރުން މި ތިބެނީ ޕީޖީއަށްވުރެ މަތީގަ. އެހެންވީމަ، އަނެއް ފަނޑިޔާރުން ގޮތް ނިންމާނެ މިކަމުގަ. އަޅުގަނޑަށް އެންމެ ބޮޑަށް މީގަ ފާހަގަކުރެވޭ އަނެއް ކަމަކީ، މި ހުރިހާ ކަމެއް މިގޮތަށް ހިނގަމުން ދާއިރުގަ ވެސް ދައުލަތުން އެބަ ތިއްބޭ، ދައުލަތުން ބައިވަރު ސުވާލުތަކެއް ކޯޓުގަ އެބަ ކުރޭ. އެހެންވެސް އަސްލު ހަގީގަތުގަ ދައުލަތުން ވެސް މިކަން ކުރަން ބޭނުންވާތޯ، ބޭނުން ވަނީ ވޭތޯ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ސުވާލު އުފެދޭ. އެއްކަމަކީ، އޭގެ އެއް ސަބަބަކީ އެންމެ ފަހުން މި ޕީޖީ ޝަމީމް މި އާންމުކޮށް މި ހަފްތާ ހަފްތާ މި ނެރޭ އޯޑިއޯ، މި ބްލޮގް. އާދެ، ބްލޮގްގަ މި ފާހަގަކުރެވޭ އެންމެ ފަހުން ނެރުނު އިރުގަ ވެސް ފަނޑިޔާރުގަ މި އަލީ ވަހީދުގެ މައްސަލާގަ ފަނޑިޔާރުން ކަންކަން ކުރަމުން ދާ ގޮތާ ހިތްހަމަ ނުޖެހޭ ކަމަށް. އެހެންނަމަވެސް ހިތްހަމަ ނުޖެހުނު ކަމުގަ ވީނަމަވެސް ފަނޑިޔާރު ބަދަލު ކުރައްވާކަށް ބޭނުންފުޅު ނުވާ ކަމަށް. އޭގެން އަޅުގަނޑަށް ހަމަ ދޭހަވަނީ އެންމެ ކަމެއް އެއީ، ދައުލަތުން ވެސް ނޫނީ ޕީޖީއަކުން ވެސް އަސްލު ހަގީގަތުގަ މި މައްސަލާގަ އަލީ ވަހީދުގެ މައްސަލަ އެންމެ ފުރިހަމަކޮށް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެ ދޭންވާ އެފޯޓު ނޫނީ އެ މި އެކަން އިސްލާހު ކުރުމަށްޓަކައި ކުރަންޖެހޭ ކަންތައްތައް ނުކުރާކަން ފާހަގަ ކުރެވެނީ. ހަމަ ފަނޑިޔާރު ނިންމަވާ ނިންމުމެއް ވީމަ އޭތި ބަލައިގަންނަނީ، އޭތި ފަނޑިޔާރުން ކޮންމެ ފަހަރަކު ބަދަލުކުރުމަކީ ހައްލެއް ނޫނޭ. ބައިވަރު މިފަދަ މައްސަލަތައް އެބަހުރި، މި ފަނޑިޔާރުން އެހެން ގޮތަކަށް ނިންމަވާފަ ހުރި މައްސަލަތައް. އެހެންނަމަވެސް ޕީޖީ ހިތްހަމަ ނުޖެހިގެން އަނެއްކާވެސް އެ ކަންތައްތައް ފަނޑިޔާރުންގެ މި ބަސް ގަބޫލު ނުކުރަން ވެގެން ހަމަ މި ތަކުރާރުކޮށް އެކަމުގަ ނޫނިއްޔާ ފަނޑިޔާރުން ބަދަލުކޮށްފަ ވެސް އެބަހުރި އެއްނުތޯ މީގެ ކުރީ ފަހަރުތަކަށް ބަލާއިރުގަސް. އެހެންވީމަ މި މައްސަލައިގަ ހަމަ ފަނޑިޔާރުން ކަންކުރައްވާ ގޮތަށް ހިތްހަމަ ނުޖެހުނު ކަމުގަ ވީނަމަވެސް ފަނޑިޔާރުން ކޮންމެ ފަހަރަކު ބަދަލުކުރުމަކީ އެއީ އޮތް ހައްލެއް ނޫން ކަމަށް ދެކިވަޑައިގަންނަވާތީ އެކަން ކުރައްވަން ބޭނުންފުޅު ނުވާ ކަމަށް ބުނީމަ އަޅުގަނޑަށް ހަމަ މީގެން ދޭހަވަނީ ހަމަ މި ޕީޖީން ވެސް މި މައްސަލައިގަ ހަމަ އެންމެ ބޮޑަށް މި ކަންތައްތައް ކުރަން ނޫނިއްޔާ ރައީސް، މި މާފުކުރައްވާ، އަލީ ވަހީދު ރާއްޖެ ގެންނަން ބޭނުން ނުވާ ކަމަށް، ރާއްޖެ އޭނަ ކޮންމެސް ގޮތަކުން ޕީޖީން ތިމަންނަމެން މަސައްކަތް ކުރަމޭ، އެހެން ހަމައެކަނި ބުނަން ވެގެން އުޅޭ ގޮތަކަށް އަޅުގަނޑަށް ހަމަ ބޮޑަށް ފާހަގަ ކުރެވެނީ. ހަމަ މީގަ ދެން މި ނަންވަނީ ފަނޑިޔާރުން، އެއީ ފަނޑިޔާރުން މި ހުރިހާ ހުކުމެއް މި އިއްވަނީ. ދެން އަޅުގަނޑު ވެސް މިސާލަކަށް އަޅުގަނޑު ކުރަން އުޅޭ ކަމެއްގަ އެހެންނަމަވެސް އަޅުގަނޑު ހިތުގަ މި އޮންނަނީ އަޅުގަނޑު މިކަމެއް ކުރާކަށް ބޭނުމެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ޕަބްލިކަށް ދައްކަން އެބަ ޖެހޭ އަޅުގަނޑު މިކަން ކުރަން ބޭނުންވޭ، ނޫނީ އަޅުގަނޑު މިކަން ކުރަން މަސައްކަތް އެބަ ކުރަމޭ. އޭގެ ސަބަބުން އެއްކަލަ އަޅުގަނޑަށް އަންނަ ބްލޭމް ކުޑަވާނެ. އެހެންވީމަ އޭގަ އޮތް އަނެއް ޕީޖީއަށް އޮތް އަނެއް ބެނިފިޓެއް ކަންނޭނގެ ފަނޑިޔާރުން އެކަމަށް އިންކާރު ކުރެއްވުމަކީ. ހަމަ ދެން އެކަން އޯކޭ ކޮށްލައިގެން އެ ތިއްބެވެނީ. އެ މަންޒަރު އަޅުގަނޑަށް ފެންނަނީ ބޮޑަށް. ހަމަ އަޅުގަނޑަކަށް ނުފެނޭ ސުޕްރީމް ކޯޓުން ވެސް މީގެ ކުރިން ޕާސްޕޯޓް މައްސަލަ ވެސް މިއޮތީ ހަމަ ޕާސްޕޯޓް ހިފަހައްޓައިދިނުމަށް ޕީޖީން އެދިފަ އޮތީ އެ މައްސަލަ ބޭރުކޮށްލާފަ އޮތީ މިހާރު ވެސް. ހަމަ އަދި އެއާއެކުގަ އޮންލައިންކޮށް ޝަރީއަތް ކުރިއަށް ގެންދިއުމަށް ރާއްޖެ ވަޑައިގަންނަވުމަށް އެދުނީމަ އަޅުގަނޑަކަށް ހަމަ ގަބޫލެއް ނުކުރެވޭ މީގަ ރަނގަޅު ނިޔަތެއް އޮވެގެން ކުރާ ކަމެއްގެ ގޮތުގަ. ހަމަ މިކަން އެންމެ ދެވޭ ގޮތެއްގަ ކުރާނެ ކަމަކަށް، މިހާރު ރާއްޖޭން ދިޔައިރުގަ ނުހިފެހެއްޓުނު މީހަކު ރާއްޖޭގަ ހުއްޓަ ރާއްޖެ ގެންނާނެ ގޮތެއް ވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ރާއްޖޭގަ މި ފިއްލަވާފަ ހުރި ބޭފުޅެއްކަން ހަމަ ޔަގީންވާ ގާތަށް ހަމަ އެނގިވަޑައިގަންނަވާއިރުގަ އެ ވަޑައިގަންނަވަނީ ހައި ކޮމިޝަނަށް. ހައި ކޮމިޝަނަށް ވަޑައިގެން ޝަރީއަތް ކުރިއަށް ގެންގޮއްސަ އެ ދަނީ. ހަމަ އެކަމުގަ މިސާލަކަށް އެ ބޭފުޅާ ހައްޔަރުކޮށްގެން ގެންނަން ޖެހޭ ކަމުގަ ވާނަމަ، ގެންނަން ބޭނުންވާ ކަމުގަ ވާނަމަ، އެކަން ނުކުރެވެންވީ ސަބަބެއް ނެތް. ހުރި ތަން ވެސް އެބަ އެނގިވަޑައިގަންނަވައޭ. ދެން މި އެންމެ ފަހުން ޕީޖީން މި ބޭއްވި އޮންލައިން ބައްދަލުވުމުގަ، އޮންލައިން ޝަރީއަތުގަ ޕީޖީން މި ފަހުން މި ވިދާޅުވެފަ މިވަނީ ޝަރީއަތް ކުރިއަށް ގެންދިޔައިރުގަ ހުންނެވި ތަން އެނގިވަޑައި ނުގަންނަވާ ކަމަށް. އެހެންނަމަވެސް ފަހުން އަޅުގަނޑުމެން އެނގިއްޖެ ނޫންތޯ މި ހައި ކޮމިޝަނަށް ވަޑައިގެން އޮންލައިންކޮށް އެކަން ކުރިއަށް ގެންދާ، ޝަރީއަތް ކުރިއަށް ގެންދަވަނީ ހަމަ ހައި ކޮމިޝަނަށް ވަޑައިގެން ކަމަށް. ހަމަ މިކަމުގަ އަޅުގަނޑަކަށް ހަމަ ދައުލަތުގެ ފަރާތުން ވެސް މިކަމުގަ އެއްވެސް ވަރަކަށް ރަނގަޅު ނިޔަތެއް އޮތް ކަމަކަށް ފާހަގައެއް ނުކުރެވޭ. އަޅުމެންނަށް މިކަމުގަ ރަނގަޅު ނިޔަތެއް އެއްވެސް ފަރާތަކުން އޮތް ކަމަކަށް ފާހަގަ ނުކުރެވޭ. ސަބަބަކީ މީގަ އިންސާފާ ހިސާބަށް ދިއުމަށްޓަކާ މިއަޅާ، މިދައްކާ އެކްސްކިއުޒްތަކަކީ ބަލާ ނުގަނެވޭ އެކްސްކިއުޒްތަކަކަށް ވީމަ މީގަ ހަމަ ފެންނަން ހުރި ދިމާއަށް ފެންނަން ހުރި މި ވަރަށް ބޮޑެތި ހެކިތަކެއް ހުއްޓަ މި ބުނަނީ ތިމަންނަމެންނަކަށް އަލީ ވަހީދެއް ނުގެނެވޭނެ. އަލީ ވަހީދުގެ މި ޝަރީއަތް ކުރިއަށް ގެންދުމަށް މިފަދަ މިފަދަ ކަންތައްތަކެއް އެބަ ހުއްޓޭ ހުރަސްތަކެއް. އެހެންނަމަވެސް މީގަ ހަމަ ވަރަށް ސިމްޕަލް ކަމެއް. އަލީ ވަހީދުގެ މައްޗަށް މި އޮންލައިންކޮށް ޝަރީއަތް ކުރިއަށް ގެންދިއުމަށް ކްރިމިނަލް ކޯޓުން އެދެންވީ، މި ކްރިމިނަލް ކޯޓުން އެއްބަސް ވާންވީ ކީއްވެގެންތޯ؟ މި ބުނަނީ މި އޮންލައިންކޮށް ކުރިއަށް ގެންދުމަށް އެ ގަވާއިދެއްގެ ދަށުންނޭ އެކަން ކުރިއަށް. އެކަމަކު އެއަކީ އަޅުމެން ފިއްލަވައިގެން ގޮސް ހުންނަވާ، ބޭރުގަ ހުންނަވާ ބޭފުޅަކަށް ހިނގާނެ ގަވާއިދެއް ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. މިސާލަކަށް އޮންލައިންކޮށް އެ ކުރިއަށް ގެންދިއުމަށް އޮންނަ މި ގާނޫނުތަކަކީ އެހެން ގޮތްގޮތުން މިސާލަކަށް އެހެން ސަބަބުތަކަށްޓަކާ އޮންލައިންކޮށް ކުރިއަށް ގެންދަން ޖެހިއްޖެ ހާލަތެއްގަ އެކަން ކުރިއަށް ގެންދަން އޮންނަ ހަމަ ސީދާ ފިއްލަވާފަ ހުރި ބޭފުޅަކު އަނެއް ގައުމުން ބޭރުގަ ބަހައްޓަވައިގެން ޝަރީއަތް ކުރިއަށް ގެންދަން އޮތް ހުއްޖަތެއް ނޫން ކަންނޭނގެ، ނޫނިއްޔާމު އެކްސްކިއުޒެއް ވެސް ނޫން ކަންނޭނގެ. ހަމަ އަޅުގަނޑަކަށް ހަމަ ގަބޫލެއް ނުކުރެވޭ. ގުފް ތި ކުރައްވާ ސުވާލުގެ ޖަވާބަށް އަޅުގަނޑު ހަމަ ދަންނަވަން އޮތީ، ފަނޑިޔާރުން ވެސް މިއަދު މި ތިއްބަވަނީ އަލީ ވަހީދު ހަމަ ބުނި އެއްޗަކަށް މި އާއެކޭ ބުނުއްވައިގެން، އާހުން ކިޔުއްވައިގެން، ޕީޖީން ވެސް ހަމަ އެގޮތަށް ތިއްބަވާކަން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭނަމަ، މިފަދަ ހާލަތެއްގަ އޮތްއިރުގަ މި މަނިކުފާނު ގެންނެވޭނެ ކަމުގެ އެއްވެސް އުއްމީދެއް މިއަދު އަޅުގަނޑު އެކަންޏެއް ނޫން، އެއްވެސް ދިވެހި ރައްޔިތަކަށް ނެތް. ދެން އަޅުގަނޑުމެން މިއަދުގެ ޕްރޮގްރާމް މިއަދު މި ނިންމާލަނީ. މި ގެނެސްދިން ތިން ޓޮޕިކް ވެސް ތިބޭފުޅުންނަށް ކަމުދިޔަ ތިން ޓޮޕިކަކަށް ވީކަމަށް އުއްމީދު ކުރަމުން އަދި އަންނަ ހަފްތާގަ ވެސް ހަމަ ހުކުރު ދުވަހުގެ ރޭގަ ސައްލާގެ މުޅިން އާ ޕްރޮގްރާމް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަރަށް އުފާވެރި ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެމުން. ވައްސަލާމް އަލައިކުމް.